కంటి చికెన్ ఉప్పు పసుపు వేసి కడిగిన తర్వాత దాంట్లో ఉప్పు, సరిపడా కారం, పసుపు, నిమ్మరసం, 4 చెంచాలు పెరుగు వేసి ఒక అరగంట మ్యారినేట్ చేసి ఉంచుకోండి. ఇప్పుడు స్టవ్ వెలిగించి కుక్కర్ పెట్టండి. ఆయిల్ వేసుకొని పెద్ద ఉల్లిపాయ కట్ చేసి వేసి వేగనిచ్చిన తర్వాత చికెన్ కోసం మనం రెడీ చేసుకున్న మసాలా వేసి వేగనివ్వండి. ఈ కంటి చికెన్లోని కొంచెం ఇవి ఉంటాయి, గుడ్లు అలాంటివి ఇస్తారు. అవి అలాగే లివరు ఇవన్నీ దాంతో కలిపేస్తే మెత్తగా అయిపోతాయి. అందుకని దాంతో వేయకుండా విడిగా ఉంచుకొని మసాలా అంతా వేగిన తర్వాత మనం సరిపడా వాటర్ వేసి గ్రైండర్ కడిగిన వాటర్ వేసుకొని కొంచెం కొత్తిమీర వేసుకొని పైన ఈ గుడ్లు ప్లేట్ పెట్టేయండి. అప్పుడు కలిసిపోవు. మూత పెట్టేసి ఒక 4 విజిల్స్ రానివ్వండి. అప్పుడు చక్కగా ఉడికిపోతుంది. చల్లారిన తర్వాత మూత తీసి ఈ గుడ్ల ప్లేట్ తీసేయండి. ఈ కూర చూడండి రెడీ అయిపోయింది. మనకి రైస్తో కానీ వడలతో కానీ సూపర్గా ఉంటాయి ఇవి. థ్యాంక్ యూ.